นี่ทุกคน พรานทองเพิ่นมาอีกแล้วนี่ พาน้องหมาไปเลาะเนาะ หว่างค่ำๆ นี่ มาฮอดแล้วไปเลาะเนาะ แต่ละพรานหมอง อ๋อ โธ่ ใหญ่ขนาดเนาะ เอา สบายดีทุกคน มื้อนี้พรานใหญ่สิพาทุกคนไปลุยป่าเนาะ ไปพร้อมกับทีมงานเฮาเนาะ มื้อนี้ไปกันอยู่ห้าหกคนเนาะ พร้อมกับน้องหมากะห้าโตเนาะ จุดประสงค์หลักๆ เฮากะคือล่าแล่นนั่นแหละทุกคน ล่าแล่นล่าสัตว์นั่นแหละ ตอนนี้กำลังรอถ่านายพรานหมองอยู่เนาะ พรานหมองเพิ่นยังเมือแต่งเอาเครื่อง เนี่ย มาฮอดแล้ว โอ้ย จักเว้ากันจังใดนายพรานนี่ โอ้ย ข่อยแชทหาเจ้า คือบ่ตอบจังใด นี่ ข่อยรถเมื่อยถ่าจังแหละ แล้วนำไอ้ถ่าก็ได้ ติดจะคอยถ่าอยู่ โอ้ บ่แม่น ข่อยแชทหาพรานใหญ่ คงพรานใหญ่ว่า ถ้าบ่คลาดเคลื่อนแม่นมื้ออื่นไป จังใดมื้อนี้ข่อยก็ เออ ขนเครื่องออกมื้อหน้า สินอนนา นอนนา โอ้ เออ เอา ไป เอาขึ้นมา เอาขึ้นมา เขาก็สิบ่นอนเลย ถามไป เอาบ่ได้เช็ดตีน ลืม เบิ่งคำละ นั่งนำ ไป ไม่ยาก ไม่ยากเด้อ อ๋อ อ่ะ ตอนนี้เฮาก็มาฮอดตีนภูเป็นที่เรียบร้อยแล้วทุกคนเอ้ย นี่ นายพรานเพิ่นกำลังเกียม มัดเครื่องมัดของเนาะ เฮาสิขึ้นภูแล้วบัดนี้ เอารถบืนเนาะ มัดบ่ดีก็เครื่องของเฮานี่กระแจกระจายเด้ เพราะว่าทางมันโหดทุกคน ไป นั่นก็คือทีมงานอื่นเนาะทุกคนเนาะ เพิ่นขึ้นก่อนแหละ อ้าว ลุย ลุย โอ้ ลำบากทุกคนเอ้ย เพราะว่าช่วงนี้มันฝนตกเนาะ ดินมันมื่น ไปแล้ว อย่างนี้เนี่ย เอา ฮ้องนายพราน ดึงหัวแต่สิขึ้นนี่ แม่น เอาเชือกผูก มาจ่อๆ กัน ตอนนี้นายพรานทุกคน เฮาเบิดความสามารถแล้วทุกคนเอ้ย เมื่อยหลาย อยู่บ่ไหวแล้ว มันมื่น เฮาสิได้ใช้วิธีวินเอาทุกคน นี่ ตอนนี้เฮาก็ยังโยงสายสลิงอยู่ทุกคนเอ้ย เอา มัดพร้อมแล้วบ่ ได้แล้วได้นี่ นี่เด้ เออ นี่ เอาสิมัดสวิงใส่ไม้นี่ โอ้ บ่อยู่เว้ย ไม้บ่อยู่แล้วทุกคน ไม้บ่อยู่แล้ว เอาครับ หนักปานนั้นเนาะ โอ้ บ่สิออกเลย เป็นอย่างนี้ ช่างมัน ใส่กระสุนบ่เนาะ ใส่กระสุนเลย กือบหายใจทุกคนเอ้ย เมื่อยหลาย สุดยอดมหาโหดเลย เอา เอา นายพราน เอา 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 โอ้ย บ่ไหวทุกคนเอ้ย เมื่อยหลาย รอให้เพิ่นขึ้นก่อนทุกคน พักผ่อนก่อนแป๊บหนึ่ง โอ้ย ให้ทีมงานเขาขึ้นก่อนเนาะ เฮาพักผ่อนอีกแป๊บหนึ่ง ยังอีกบ่หลายดอกทุกคน ยังพักเดียว เอา ลุยต่อ พักสุดท้ายทุกคน เอา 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 หม่องนี้บ่ผ่าน บ่ผ่านหม่องนี้ นี่ หม่องสุดท้ายนี่ต้องได้วินเอาหม่องนี้ มันหนักเกิน มันเปื้อนแฮงทุกคน นี่ เอา ไหวบ่ไหว เอ้ย วินใส่ๆ ฮอดบ่ ขี้หิน ขี้หินฮอดบ่ ฮอด ฮอดบ่ เอาพังนี่เนาะ ฮะ พังนี่บ่ เออ พังนี่ก็ได้ ใส่งูหินนี่ เออ โอเค โอเค เอา เอา ตัวนี้เกี่ยวใส่งูหิน มันบ่ไปบ่เลยงูหินนี่เฮ้ย โอ้ ไปนี่ก็เยอะ คือสิผ่านอยู่ ย่างๆๆ ก่อน เออ เอา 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 เออ เอา พักสุดท้ายบัดนี้ทุกคนเอ้ย เอา โอเคเนาะ เอา โอเค นี่แหละ ได้ส่ำนี้ ฮะ ส่ำนี้ก็อยู่แล้ว เอา อ่ะ วิดเลยทุกคนเอ้ย โอ้ มาชุดนี้ลำบากกว่าชุดก่อนทุกคนเอ้ย เพราะว่าชุดก่อนเฮาสิง่ายกว่านี้เนาะ ชุดนี้มันฝนตก หนทางเลยมื่น โคตรลำบากทุกคน เป็นได้เลยนายพราน ให้วิดตัวน่ะ โอ้ เฉพาะดอกมาดังกึกกักกึกกัก แว่นใส่ได้หลายโลด รถเฮามีปัญหาเนาะ เพราะว่าน็อตขาด นายพรานเพิ่นกำลังเปลี่ยนน็อตใหม่ทุกคนเอ้ย พออยู่บ่แหละน็อตฮะ อันยักษ์เลย โอ้ ฮะ น็อตในนี่ก็ไม้ได้นี่ มาเดี๋ยววะ เออ โย เอาน็อตตัวไม้เขา บ่ ได้ ได้ ได้เขาไปเลย อ่ะ ตอนนี้เฮาวิดหลังภูเป็นที่เรียบร้อย เปลี่ยนโชเฟอร์ใหม่คือพรานใหญ่เพิ่นลงมือเองนะ นี่ แต่ว่าเฮาจับกล้องให้เพิ่นทุกคน เฮาเป็นมือกล้องให้เพิ่น เอามอบหน้าที่ให้พรานมองทุกคน ไป จุจุ อย่าให้ดับ อย่าให้ดับ แข่ง แข่ง ไปใช่ แม่น หักมาทางข่อยเลย หักมาทางข่อย เออ โอ้ย โย เฮ้ย โอ้ ทางในพานทาง ไป โอ้ย เอา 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 บร้อย เอ้า เฮาสิจอดพักผ่อนเนาะ พักผ่อนน้องหมาก่อน ส่วนบางโตมันก็แล่นหั้นนะ แล้วเฮาสิกินหมากไม้ บ่ได้ซื่นตานอนนะทุกคนเด้ย ไปๆ ยังดกอยู่บ่แหละหมากไม้นี่ หมากลิ้นจี่ทุกคน ลิ้นจี่ป่า นะ นายพรานเพิ่นว่าหมูเข้าอยู่ ไปเบิ่ง โอ้ ทุกคน โอ้ แดงจะคืออยู่ทุกคนเด้ย นี่ หมูมันเข้ากินทุกคนเด้ย หมูป่าเข้ากิน หมากลิ้นจี่ เฮ้ ขึ้นเบิ่งเฮ้ย กระเทินเลย โอ้ นายพรานเพิ่นกำลังขึ้นเนาะ เอา คอยเด้อนายพราน ฝนตกมันมื่นได้ โอ้ย นี่ บ่ได้เข้าแต่หมูได้ทุกคนเอ้ย นายพรานก็เข้าคือกันนี่ คนเฮาก็เข้าคือกันนี่ พรานทองก็เข้า เอาลองมาชิมเบิ่งหั่น ส้มหรือหวาน โถ่ หมูมันเข้าคือสิกินคู่มื้อนะทุกคน แตกเบิดเลยนี่ โถ่ เอาเบิ่งชิมเบิ่งหั่น ส้ม ส้มบ่ คนแนมเบิ่งแต่สีหน้าเจ้าก็ นี่นะ เอา แค่มันส้ม เดี๋ยวเลย สิมา สิมา สิมานายพราน เออ นี่ ส้มหรือหวานมานะ ลองก่อน ส้มบ่หรือหวาน ลองกินเบิ่ง นี่ เพราะว่าหน้าฝนนี่บ่อึดแต่หมากไม้ ส้ม เช็ด เข้าหัวพรานมองบัดนี้ ตักจึ๊กเลย กินเบิ่ง เป็นจังได๋ กินน่ะขี้บ่ได้เบ่งนะทุกคน สิบอกให้ หวานอยู่บ่ หวาน หวาน โอ้ ถึงมันสิส้มกะยังมีประโยชน์ได้ทุกคน เพราะว่าเฮาเดินทางเมื่อยเนาะ กินก็คือจังว่ามีแฮง เอ้า นายพรานมองเพิ่นสิไปซั่วใส่ปลาแดกทุกคน พุ้นแหละ เอาไปกินอยู่ทาบเฮาพุ้นแหละ ถือมา อันเนี้ยเลยทุกคน นี่ โอ้ โอ้ ล่วงอยู่ขี้ดินก็ได้ เต็มไปเบิด มา ลงมา ลงมา นายพราน นายพราน หวานอยู่บ่ ไป เดินทางต่อทุกคน โอ้ย ลงมาเอาไปก่อนเลย นี่แหละ นี่แหละ จอดนี่แหละ โอ้ย นี่กินข้าวอยู่นี่บ่ ฮะ พักผ่อนอยู่นี่บ่ โอ้ย กินข้าวอยู่นี่แหละ เฮาสิพักผ่อนกินข้าวก่อนทุกคน น้ำก็หลายเติบเลยเนาะ หิวข้าวแล้ว เช้าหมากไม้หมากตอกไปแล้วนี่ สิเป็นลิงเป็นข่าง หิวข้าวแฮงนายพรานเฮา เช้าพัก โอ้ เช้าหญ้า เมือละเมียก็ต้มน้ำไปถ่ารถ ใช้ละผักมาสิลวกว่าซั่น ลวกจะได้ เขาบอกว่าข่อยเมื่อยว่าซั่น เช้าพักเช้าหญ้ามา โอ้ย ก็เลยว่าเจ้าเก็บผักมาว่าซั่น แถวเบาเฮียงเนี่ยขาดตับหนึ่ง อ่ะ เอาสิพักอยู่นี่ก่อนทุกคน พักกินข้าวแป๊บหนึ่ง แถมพักผ่อนนำเนาะ หิวข้าวเลย มา ออกมานายพราน บ่ได้อยู่นี่ หิวข้าว บ่อยู่เถียงเอา ไปถือเนี่ยกินมาเว้ย กล่องข้าว โอ้ มีแต่แจ่วนะเฮ้ย เมียเขาตำให้ ใช่ครับ แจ่วปลาเต้าข้างใน มาทุกคน กินข้าวบ่ายนำกัน นี่นายพรานเพิ่นลงมือเลยนี่ โอ้ เมื่อยหลายเนาะ ตำให้เนาะ แซ่บอยู่ได้ คำใหญ่ๆ นี่ตินายพราน แจ่วก็บ่จักหลายเด้ แจ่วปลาเต่าปลานี่ บ่ายเอา บ่ายไผบ่ายมัน พันหม้องงุ่นห้าวหัวหมา อ่ะ ทุกคนกินแจ่วไปก่อนละมื้อนี้ แจ่วเช่นเคย อดเอาเนาะ สามเฮาเดี๋ยวไปหา เพราะว่าบางเช้าบ่ได้กินข้าวนะ พรานเฮียงเพิ่นหากับพรานใหญ่ก็เลยพาเขาก็บ่ได้ เอา หลังจากกินข้าวกินน้ำแล้ว เฮาก็สิได้เดินทางต่อเนาะ ตอนนี้เฮายังถ่านายพรานเฮียงเพิ่นเนาะ กับพรานทองเนาะ เพิ่นไปเมี้ยนเฮือ นี่แหละ ในลำละหางนี่ เพราะว่าช่วงยามแล้งฤดูหนาว เฮาสิมาเลาะหาล่องเฮือเนาะ เพราะว่าเนื้อมันลงหลายเนาะ บัดนี้ตกฤดูฝนแล้ว เฮาสิเซาใส่เฮือแล้วทุกคน เฮาเลยสิได้ไปเชื่องไว้บ่อนที่ปลอดภัยเนาะ ย้านว่าน้ำเอาไปเนาะ รอเพิ่นก่อน เดี๋ยวจักหน่อยเฮาออกเดินทางต่อ ไป เดินทางต่อ เพราะว่าทีมงานเฮาเอิ้นนะ ทีมงานเฮาถ่าอยู่ทางเทิงพู้น ไปได้เฮ้ย เฮือเฮายังอยู่บ่ ยัง ยัง โอ้ เมี้ยนดีเหรอ ไป ปีหน้าจังออกงาน เออ ปีหน้าแน่ ได้ล่องเฮืออีกเนาะ นี่มันฤดูฝนแหละ เฮาสิเซาใส่มันเนาะ เฮาเลยเมี้ยนให้มันดีๆ เนาะ ย้านน้ำเอาไป ไป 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 เฮามานำทางเอ้ย มาเฮาเฮ็ดแล้ว มาแล้ว มาแล้ว ปั่นห่อข้าวมื้อแลงนี่เนาะ ระหว่างเฮาเดินทางเนาะทุกคน หมาเฮามันเข้าไปสอกในป่าเนาะ หมาได้ตัวหนึ่ง เอาละ พอได้ใส่ห่อข้าวแลงเนาะทุกคน โตก็บ่ใหญ่ปานใดดอก นี่เฮายังบ่ทันได้ไปหาขัวได้นี่ เฮาขี่รถมานำทางเนาะ แต่ว่าน้องหมาเฮาเข้าไปสอกได้เนาะ ก็ถือว่าหมานเนาะ ถือว่านี่แหละ ห่อข้าวแลงเฮาเนาะ โอ้ย เพิ่งมาฮอดเถียงทุกคน จนค่ำจนมืดนี่ จนไข้จนหนาวนี่ จนได้พึ่งยาทุกคนเอ้ย นี่ มื้อแลงนี่จักสิได้ไปนั่งห้างแค่บ่ ยังบ่ฮู้เนาะ ยังกินยาอยู่ ฟังเบิ่งมื้ออื่นเนาะ หรือว่ามื้อแลงถ้าไปได้นายพรานก็สิไปเนาะ ฟังเบิ่งอาการก่อน ว่า โอ้ย หิ้วรถมื้อนี้ลำบากหลาย ปวดเบิดตนเบิดโต ไข้ขึ้นกระหม่อมทุกคนเอ้ย ไข้ขึ้นกระบอนทุกคนเอ้ย นี่ เข้าของสัมภาระเฮาก็มาฮอดเถียงเลย มื้ออื่นนี่เฮาสิย้ายทับได้ทุกคน เฮาบ่ได้อยู่นี่ แต่ว่าฟังเบิ่งอาการพรานก่อนเนาะ เพราะว่าเป็นไข้ขึ้นเนาะ กินยาไปแล้วนี่ ยาบาร่าเนาะ เอ้า ฟังเบิ่งอาการเด้อ มื้อแลงนี่ไปได้ก็สิไปนั่งห้างทุกคน ไปบ่ได้ก็สินอนพักแหละ เอ้า นี่ทุกคน พรานทองเพิ่นมาอีกแล้วนี่ พาน้องหมาไปเลาะเนาะ หว่างค่ำๆ นี่ มาฮอดแล้วไปเลาะเนาะ แต่ละพรานหม่อง ปาโธ่ ใหญ่ขนาดเนาะ ได้แล้ว 2 โลเนาะ ได้แล้ว โอ้ มัน นี่ทุกคน ปาโธ่ จำครบตาย ประมาณ 2 โลเนาะ มาในลีนี่ทีมงานเฮานี่ ถือว่าสมควรเนาะ ว่าแต่ออกแต่ทับทุกคนเอ้ย ลุ้นไปอีกมื้ออื่นเนาะ นี่แหละ สิเป็นอาหารเฮามื้อแลงนี่ เครื่องในใต้ท้องมันนั่นแหละ กับตัวเฮาหมานหว่างเฮาขี่รถมาหั่นแหละ ถึงช่วงไข้ทุกคนเอ้ย โอ้ย เกือบบ่ไหว แล้วเฮาสิมาคั่วโตทีมงานเฮาหมานหว่างหนึ่งนี่เนาะ โตพรานหม่องเพิ่นไปเนาะ สิคั่วอยู่คั่วกินนี่แหละ เอ้า ลำหนึ่งเฮ็ดไว้ขี้เหี้ย ใช้ลุงแกงกะหลอนบ่เฮ็ด บัดนี้ข้อยลงมาเอาคิงรถไถซื่อได้ อีพ่อลาวอยู่ถ่าข้อยอีก 2 วัน ลาวได้ 18 โต รวมกันพอดี 47 โต ลงเมื่อวานซื่อ ไปลงเมื่อแล้วยังก็บ่ได้คำได้ขายนำแน่บ่ได้จั่งใด โอ้ย ตัวใดก็บ่ได้อะไรดอก มา นี้พวง หลังจากเฮามาแต่หาพวงนะ มอบให้พรานใหญ่เพิ่นจัดการ เพิ่นว่าขอลงมือ อ่ะ หลังจากที่เฮาชำแหละแล้วเนาะ เฮาก็สิเอาขึ้นมารมควันเนาะ เพื่อว่าเก็บเป็นเสบียงอาหารในมื้อต่อไปทุกคน เพราะว่ามื้อนี้เฮามามื้อแรกเนาะ เฮายังสิเดินทางไกลอยู่ทุกคนเลย เอา เฮาสิเอาขึ้นรมควันทุกคน นี่ ส่วนโตน้อยที่เฮาได้วางแลงว่าเฮาขี่รถมานี่ ทีมงานเฮาสิแกงทุกคน ส่วนตัวใหญ่เฮาเอาขึ้นรมควันไว้เนาะ เพื่อเป็นเสบียงในมื้อหน้าเนาะ นี่แหละเฮาสิกินมื้อแลงเนาะ เอาผักมาลวกนำ ใส่ละผัก เกียมโลดลวก ผักหนามเฮา นี่ผักหนามเฮาก็มี พันท่องเก็บอยู่นำทาง เออ นั่นแหละ เฮาสิลวกมื้อแลงนี่ พอดีลวกกินกับอันนี้เนาะ แม่น กับแกงแล้ง น้ำมันดีผักหนามนี่เนาะ แกงแล้งเฮากำลังเดือดทุกคนเอ้ย หิวข้าวเลยเว้ย หิวข้าวแล้วบ่ นี่ แม่พรานเพิ่นสิลวกผักเนาะ พรานทองบ่เก็บมานี่ พรานทองเก็บ เออ รอบหน้าเลือกเอาแต่ต้นอ่อนติ มันแก่หลายนี่ นี่แหละ เหยื่อทองเฮามื้อแลงนี่เนาะ พอได้มีแฮงสู้ต่อมื้ออื่น อิ่มแล้ว แต่ซิมก็อิ่มแล้ว เอาไม้อันสอดเข้า อันนี้อิหยังมันอิหยังที่ตา ใช่ได้หมดเลย ข้อยใส่น้ำไหมนะ ข้อยสิต้ม โอ้ย มามาทุกคน กินข้าวแลงนำกันเนาะ มื้อนี้แกงแล้งเนาะ ลวกผักหนาม เอาลงมือนายพราน โอ้ย นี่แหละมาค่ำเนาะ กินข้าวค่ำข้าวมื้อ ให้มา กินก่อน ซิมตอนมันก่อนทุกคน จะมา มา มันก่อน มันก่อน เอากินเลยได้ ยังบ่อยาก เอาไหม บ่ว่าโอ้ลายใหญ่ห่าง ถ่ายไปโลด เดี๋ยวเอาแล้วเขาจะสิเอา มีทั้งแจ่วกะปิเนาะ แจ่วกะปิบ่ใช่ไหม ใช้บักนาวคือจังบักหลายๆ มันนี่เบิดเท่านี้บ่ นี่หั่นดิ นี่ก็เลยละ เอาลงหลายๆ ใช่ อันนี้เราก็ ป๊าด ตอนเนาะ กินกุ้มขึ้น อายทวนทวน เอา หลังจากเฮากินข้าวแล้วเนาะ สิขอตัวพักผ่อนแหละ เพราะว่านายพรานนี่ สุขภาพบ่ดีเลย โอ้ย บ่ไหวหลายนี่ ไข้ขึ้นอีกแล้วนี่ ได้กินข้าวนำหมู่ก็สองสามค่ำทุกคนเอ้ย เจ้าไปเฮ็ดหยังมา มีแต่ว่า นี่แหละ เฮาสิกินยาแล้วก็สินอนพักผ่อนเนาะ พังเบิ่งอาการมื้ออื่นทุกคนเอ้ย อาการเป็นจั่งใดเฮาก็สิฮู้กันไปเนาะ เอ้า มื้อนี้ส่ำนี้เนาะ ขอตัวพักผ่อนก่อน